이게 콘덴샤인데 이게 필터 역할을 해주는 거란 말이에요. 이게 필터 역할을 해주는 건데, 보시면 아시겠지만 이렇게 찌꺼기가 이렇게 다 쌓여버린 거예요. 번쩍번쩍하는 거 보이죠? 이게 전부 다 알루미늄 가루들이에요. 이게 전부 다 컴프레셔 나온 거예요. 이게 이 안에 들어가거든요. 이 안에가 이렇게 들어가는 건데, 얘가 찌꺼기가 나와버리니까. 그래서 어떻게 보면 엔진에 쇳가루가 돌게 되면 엔진을 보링을 해야 되잖아요. 그렇죠? 근데 에어컨도 똑같아요. 쇳가루가 나오게 되면 엔진으로 얘기하면 보링을 해야 되는 거예요. 비용이 어마어마하게 나오죠.